ఒక్కొక్క పూర్వం దగ్గర ఒక్కొక్క కళ్ళు ఉంటుంది. ఈ పూర్వం దగ్గర ఒక కళ్ళు ఉంది. ఏం రా వస్తుందా ఎట్లా అంటున్నావు? చీ అమ్మ చీ అమ్మ ఎదవా ఎదవ బావాడు చెప్తే వించావుడు రాసి పెట్టిందట్లా మనం ఏం మళ్ళా నాకు ఇంట్రెస్ట్ పోయింది. లవడాల ప్రోగ్రామ్ వస్తే రావండి, నేను పోతే పోతే. పండు ఉన్నావు అసలు ఇంతకి ఆ పండు సొల్లుడు మంచిగా ఉన్నారా? ఒక్కొక్క దగ్గర ఒక కళ్ళు ఉంటుంది అంటారు కదా, అంటే ఇంటి దగ్గర ఒక కళ్ళు ఉంది. ఇది గుర్తుందా? చిన్నప్పుడు ఆడుతుండే ఇట్లా వాటరా వంటి పట్టుకో. ఇది ఒకసారి కొడదాం మంచిగా. తీసుకురా ఇలా కూరలతో పొద్దుకో సండే టైం పాస్ చేయాలట. ఒకసారి అందరూ లడ్డు మస్తు అంటున్నావు. చీ అరే ఏం అఖిల ఎందుకురా పిచ్చి